해서 별표 최대한 없애 주시고요. 먼저 뭐야 리더스뱅크 꺼내주세요. 네, 리더스뱅크는 한꺼번에 여러분 자꾸 단어를 까먹기 때문에 안 까먹도록 좀 해야 되겠네요. 그래서 오늘 13, 14, 15 쭉 읽고 선생님이 질문하고 조사할 것들 할 거니까 필기할 준비 또 해주시고요. 자, 시작하겠습니다. 13, 나같이 number 13, health. Okay, 103 words가 들어있답니다. 중요한 단어. 나같이 we all know that it's important to get enough sleep. Important to get enough sleep. The night before a test. According to nutritionist. Your diet can also affect your exam score. Affect your exam score. The best foods to eat before a test are fruits. Foods to eat before a test are fruits, peanuts, fish, and oysters. 그다음에 fruits에 예를 들고 있습니다. Fruits like apples, grapes, and peaches. 그다음에 these로 넘어갑니다. These foods won't make you smarter, but studies show they can help you stay awake. They fight off the sleepy effect. Okay. 아, 이렇게 읽으면 안 되구나. They fight off the sleepy effect of carbohydrates in rice and bread. 네요. Carbohydrate입니다. 다시 carbohydrate. Carbohydrate. 그래서 they부터 다시 읽겠습니다. They fight off the sleepy effect of carbohydrates in rice and bread. The sleepy effect of carbohydrates in rice and bread. Okay, rice하고 bread에는 공통적인 영양소가 들어있죠. Rice and bread에 공통으로 들어있는 영양소는 그렇죠. 잘 알고 있네요. 여러분들 과학 시간에 3대 영양소 배웠습니까? 오케이. Okay, 아직 과학에 니도 아직 소화 파트 들어갈 학년 아니잖아. 2학년도 나올 건데. 네, 알겠습니다.
계속해서 so부터 갑니다. So, if you want to do well on your next exam, if you want to dwell on your next exam, get a good night's sleep and pay attention to blank. Night's sleep and pay attention to blank. Then you will certainly get a good result. Certainly get a good result. Okay. 그래서 조사할 것들, 일단 단어부터 하겠습니다. Okay. 그래서 한번더 읽고요. We all know that it's important to get enough sleep the night before a test. That it's important to get enough sleep the night before test. Okay. 그래서 it에 대한 얘기 할 거고, that에 대한 얘기 하겠죠. 그 다음에 to get에 대한 얘기 하겠죠. 그 다음에 the night before a test가 무슨 뜻인지 생각해 주시고요. 오케이, 조사할 것은 파란색, 단어, 뭐, 단어 같은 것들, 어떤 의미의 덩어리의 해석에 대해서는 초록색으로 하겠습니다. 오케이. 그 다음 계속해서, according to nutritionist. According to nutritionist, your diet can also affect your exam score. Your diet can also affect your exam score. 일단 단어는 조사할 건 특별히 없고요. 단어네요. 그래서 according to 그다음에 nutritionist 뭔 뜻이냐? 그다음에 뭐 according to nutritionist 이렇게 조사하면 되겠고요. 알아오면 되겠고요. 그다음에 affect하고 effect의 차이점에 대해서 조심해야 되겠고요. 예, 그래서 조사할 건 문법적으로 조사할 건 없고. 어떤 덩어리의 의미 정확하게 알아두셔야 되겠다는 거. 오케이, 그 다음에 다음 문장 좀 길죠. 다 같이 The best foods to eat before a test are fruits like apples, grapes, and peaches, peanuts, fish, and oysters. Best foods to eat before a test are fruits like apples, grapes, and peaches, peanuts, fish, and oysters. 오케이, 조사해야 될 거, to eat에 대한 얘기. 그 다음에 여기에 왜 is가 아니고 are인가? 그 다음에 like에 대해서. 오케이. 그 다음에 이제 여기는 fruits고, 여기도 peanuts고, 여기는 oysters인데 얘는 왜 fishes가 아닌가? 뻔한 얘기. 그 다음에 어떤 덩어리의 의미, the best foods to eat before a test. 이거 어떻게 해석하는가? 그 다음에 다음 문장 하겠습니다. 됐죠? 넘어가도 되겠습니까? 예, 다같이 these foods won't make you smarter. These foods won't make you smarter. 예, 여기서 조사할 건 these foods가 가리키는 것. 그 다음에 make a 어떤이네요. make a 어떤. make a 어떤이 무슨 얘기하고 싶을 때 쓰는 표현인지, 뭐 make you happy라든지, 뭐 she makes me happy 뭐 이런 표현들. 오케이. 계속해서 but부터 계속 이어가겠습니다. 다시 but studies show they can help you stay awake. but studies show they can help you stay awake. 오케이, 그 다음에 일단 조사할 건 여기에 무슨 일이 일어났는지. 아이고 너무 굵게 됐네. show하고 day의 사이에. show하고 day 사이에. 그 다음에 day에 대해서. 그런 거고요. 그 다음에 조사할 건 stay 뒤에 어떤 시 왔을 때 어떤 표현인지 stay 어떤. 그리고 stay 대신 쓸수 있는 r로 시작하는 단어 여러분들 배웠습니다. 이건 앞에 뒤져보면 나올 거예요.
stay 어떤 하고 R로 시작한 어떤 단어 뒤에 어떤이 와도 똑같은 표현이다 라고 선생님이 전에 수업한 적이 있고요. 그 다음에는 뭐 어휘나 의미는 뭐 특히 특별히 할거 없고요. 계속해서 다음 문장으로 넘어가겠습니다. 정리할 것도 있고요. 계속해서 They fight off the sleepy effects of carbohydrates in rice and bread. They fight off the sleepy effects of carbohydrates in and bread. 예, 그래서 일단 조사할 거는 데이에 대한 얘기. 그 다음에 뭐 표현에서는 fight off. 그다음에 sleepy effects of carbohydrates. 됐습니까? 계속해서 다음 문장. 같이. So, if you want to dwell on your next exam. So, if you want to dwell your next exam, get a good night's sleep and pay attention to blank. Night's sleep and pay attention to blank. 네, 여기서는 일단 특별히 뭐 문법적으로 조사할 건 없고요. 오케이, dwell on에 대한 얘기. 아, 문법적으로 할건 to do에 대한 얘기. dwell on, 그다음에 표현 무슨 뜻인지 알아오기는 pay attention to. 됐습니까? 계속해서 다음 문장 다 같이. Then you will certainly get a good result. Then you will certainly get a good result. 오케이. 그래서 여기서는 then에 대한 얘기 하겠죠. 세 가지 then 뜻 중에서 무슨 뜻이냐. 그 다음에 여기에 certain은 왜못 쓰는가? certain이 안 되는 이유. 왜 certainly를 써야 되는가? 그 다음에 여기에 result의 단어의 뜻은 뭐예요? result. 결과죠. 근데 이거는, 그러니까 지금 이 본문의 내용상 result 대신 쓸수 있는 게두 단어인데요. 그두 단어 중에 첫 글자는 e고 두 번째 글자는 s죠. 그러니까 내용상 result 대신에 쓸수 있는 두 단어가 뭔가. 됐습니까? 그런 것들 조사해 오시면 되겠습니다. 됐습니까? 오케이, 그래서 문제 풀어 주시고요. 그 다음에 얘는 미리 한번 읽어 보세요. 가주어진 주어. 난 선생님이 나중에 설명하겠지만. 오케이. 이런 거 배운 적 있는 거? To exercise every day is not easy. It is not easy to exercise every day. It is dangerous to swim in this river. 뭐 이런 거 어디서 배워본 것 같아요? 안 배워본 것 같아요? 배워본 것 같죠? 됐습니까? 뭐 it이 몇 가지 뜻이 있니? 뭐 이러면서 얘기했었죠? 됐습니까? 오케이. 얘가 어디에 있을 거고요. 계속해서 다음 14로 넘어갑니다. 먼저 읽기부터 하겠습니다. 다 같이 14. Story. 오케이. 왜 아무도 안 읽, 아무 한 명만 읽고 왜안 읽습니까? 14. Story. 자, 영어 여러분들 빨리 남들보다 적은 시간에 뭐 잘하고 싶으면 큰 소리로 소리내서 읽는 게 제일 첫 번째 방법입니다. 다 같이. This is an old juicy story. Juicy story. Once upon a time. God sent the angel Gabriel to the earth. God sent the angel Gabriel to the earth. God gave him an important task. Gave him an important task. 언이 무지하게 나오네. 계속해서. It was to find the most beautiful thing on the earth.
find the most beautiful thing on the earth. Gabriel looked all over the earth. Looked all over the earth. He finally chose the three most beautiful things. Three most beautiful things. The first was a rose. The second was a baby's smile. And the third was a mother's love. Third was a mother's love. It took Gabriel a long time to go back to heaven. A long time to get back, to go back to heaven. So when he returned, the flower was already dead. The baby was no longer a baby, but a young man. But the mother's love was the same, beautiful and true. Just like before. A mother's true love is always beautiful. Even time cannot change it. Okay, 그래서 살펴볼 것들 있습니다. Okay, this is an old Jewish story. Jewish story. Okay, 여기서 자, 언에 대한 얘기를 할 건데요. 그 첫 번째는 왜 어가 사용되지 못했는가 하고요. 그 다음에 여기에 언이 있어야 되는 이유. 왜 어가 아닌가. 두 번째, 여기에 언이 있어야 하는 이유. 오케이. 그 다음에 once upon a time 같은 경우에 뭐 그거죠. 그 다음 문장 읽겠습니다. earth까지. once upon a time. God sent the angel Gabriel to the earth. To the earth. 자, 그래서 여기서는 여러분들 A에게 B를 주다가 뭐죠? Give a B. 그럼 A에게 B를 보내다는 뭐겠어요? 그렇죠. send a B죠. A에게 B를 주다 give a B인데. 근데 이거를 give a B를 똑같은 표현이 뭐라고 했더라? give. 자, A에게 B를 주다라는 표현은 B를 준다, give B. A에게. 그렇죠. to A였죠. 이것도 똑같이 할 수 있겠죠. send a B하고 똑같은 게 A에게 B를 보내던데 똑같은 표현 뭐다? send B to A죠. 그럼 뭐 조사할 건 없고요. 미리 떡밥 던져놨습니다. 오케이, 그 다음 문장 가도록 하겠습니다. 오케이, 뭐 짧은 문장이네요. 다음 문장 읽겠습니다. God gave him an important task. Important task. 오케이, 그래서 이번에는 뭐가 보이냐 하면은 give A, B가 보이죠? 됐습니까? 그러면 give a b는 뭐로 받고 a에게 b를 주다라는 표현이고 give a b는 뭐로 바꿔 쓸 수 있다고요? give b to a로 바꿔 쓸 수 있다고요. 그런 얘기들이 나올 것 같고요. 그 다음에 여기서 조사할 거는 뭐 특별한 거 없고요. 쉬운 거고요. 힘에 대한 얘기 하겠죠. 오케이. 그 다음에 계속해서 다음 문장 가보겠습니다. earth까지. It was to find the most beautiful thing on the earth. It was to find the most beautiful thing on the earth. 그래서 여기서는 it에 대한 얘기하고 to find에 대한 얘기 하겠죠. 됐습니까? 그 다음에 계속해서 다음 문장도 쉽네요. Gabriel부터 Earth까지 가겠습니다. Gabriel looked all over the earth. Gabriel looked all over the earth. 오케이. 그래서 뭐 여긴 특별한 거 없고요. 그냥 all over the earth. 어떻게 해석할까? 뭐 이런 정도 하시면 될 것 같고요. 다음 문장 가겠습니다. He finally chose the three most beautiful things. Chose the three most beautiful things. Chose 반갑죠?
됐습니까? 뭐 여기도 특별히 어려운 건 없고요. 그냥 히에 대해서만 조사하면 될것 같네요. 오케이. 그다음에 뭐왜 파이널이 아니고 파이널리냐? 이거는 뭐안 하도록 하겠습니다. 당연한 얘기니까. 오케이. 그다음에 계속해서 다음 문장 가보겠습니다. The first was a rose. First was a rose. The second was a baby's smile. And the third was a mother's love. Love. 됐습니까? 오케이. 그다음에 여기서는 틀린 게 하나 있는데요. 이 문장에 틀린 게 하나 있는데요. 한번 뭐가 틀렸을까? 우리가 지금까지 배운 규칙에 따르면 여기에 이 문장에 뭔가가 틀렸어요. 됐습니까? 참고로 힌트는 셀수 있냐 없냐를 따져 보면 뭔가가 잘못됐네요. The first was a rose, the second was a baby's smile, and the third was a mother's love. 됐습니까? 네, 이 문장의 틀린 표현은 무엇일까? 어법적으로, 문법상 틀린 것은 무엇일까? 오케이, 계속해서 다음 문장 가져가겠습니다. It took Gabriel a long time to go back to heaven. It took Gabriel a long time to go back to heaven. 아무래도 밑에 이게 나와 있을 것 같은데 나와 있네요. 됐습니까? 오케이. 밑에 grammar link 보이십니까? 오케이. 그래서 이 문장에 대한 설명이 나와 있고요. 그 다음에 뭐 이거는 우리가 얼마 전에 했습니다. 그래서 이게 take가 여러 가지 뜻이 있는데 take가 이런 뜻이 된다고 얘기했고요. 그 다음에 it에 대해서 알아오시고요. 그 다음에 to go back이 뭐 대충 뭐냐 이런 거. 그 다음에 go back 대신에 r로 시작하는 한 단어로 쓸수 있죠. go back하고 같은 뜻의 r로 시작하는 단어. 오늘 r로 시작하는 단어가 맞네. 됐습니까? 그 다음에 계속해서 다음 문장 가겠습니다. When he returned, the flower was already dead. The baby was no longer a baby, but a young man. But a young man. 오케이, 여기서는 when에 대한 얘기 문법적으로 조사해 주시고요. 그 다음에 returned 대신에 쓸수 있는 표현이 뭔가? 시제를 조심해야 되겠죠? 오케이. 그 다음에 dead하고 die의 차이, dead하고 die하고 death의 차이점, dead, die, death를 비교해 주시고요. dead, die, death, death note 할때뭐 death죠. dead, die, death 뭐 비슷한 뭐 뭔가 관계도 있으면서 차이점도 있습니다. 오케이, 그 다음에 이거 노런 거는 앞에서 만나본 적 있죠? 그래서 얘는 뜻이네요. The baby was no longer baby but a young man. 이거 해석 어떻게 할 것인가? 됐습니까? 충분히 추측이 가능할 겁니다. 그래서 이걸 정리하면 no longer A but B라는 구조입니다. No longer A but B. No longer A but B를 어떻게 해석할 것인가? 그다음 문장 before까지 가보겠습니다. But the mother's love was the same beautiful and true just like before. Mother's love was the same beautiful and true just like before. 오케이, 그래서 여기서 뭐 특별한 건 없고요. 그냥 just like before를 어떻게 해석할 건가 정도만 고민해 주시면 되겠습니다. 오케이, 그다음 계속해서 다음 문장 뭐 change it까지 가겠습니다. A mother's true love is always beautiful. True love is always beautiful. Even time cannot change it. Even time cannot change it. 오케이, 그래서 뭐
이 always의 위치가 왜 여기인가에 대해서 얘기해 주시면 되겠고요. 그 다음에 even이 무슨 뜻이에요? 훨씬이라는 뜻도 있어요. 근데 여기선 그 뜻이 아니고 심지어 뭐뭐조차도 이런 뜻이죠. 뜻만 확인해 봤고요. 그 다음에 여기서 조사할 건 it에 대한 얘기, change 뒤에 있는 it에 대한 얘기 됐습니까? 오케이. 그래서 조사하시고 나면 옆에 있는 문제를 풀어 두세요. 뭐 나중에 확인했는데 안 했다 이러지 마시고요. 그 다음에 여기 그래머 링크는 It takes 사람, 시간, to do에 대한 얘기입니다. It takes me 10 minutes to walk to the station. It took him 3 hours to finish his homework. 이런 것들이 어떻게 해석하는지 잘 알아둬야 되겠고, take가 무슨 뜻이다 라는 얘기 미리 한번 읽어보시고요. 할 거니까. 다음 페이지에 15으로 넘어갑니다. 지민아, 15으로 넘어갑니다. 너무 공부를, 숙제를 많이 해서 피곤하군요. 오케이, 오케이. 자, 또 읽기 먼저 시작하겠습니다. 다 같이 15. 15. Technology. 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 오케이. 다 같이. A robot dog brings joy and comfort to sick kids. Brings joy and comfort to sick kids. An American inventor, Aaron, developed it. Aaron developed it to cheer up kids who have cancer. Who have cancer. Okay. The robot named Aflac Dog can show emotions like happiness and sadness. The robot named Aflac Dog can show emotions like happiness and sadness. The dog can also act like a cancer patient. So act like a cancer patient and show many symptoms of the sickness. And show many symptoms of the sickness. Okay, 다 같이. A cancer patient. 다음에 many symptoms like the sickness. Many symptoms of the sickness. 미안, like라고 선생님 잘못했군요. 다 같이 symptoms. 오케이, symptoms가 뭔 뜻인지 알죠? 오케이, 다음 문장 갑니다. So, children can take care of their dog, bathing and feeding it as a nurse does. Take care of their dog, bathing and feeding it as a nurse does. 오케이, 계속해서 the kids become happier. Become happier. 아이고 얘 학생이 잘하네. 오케이, 다음에 because they are caring for a friend. They are caring for a friend who is going through the same experience. Going through the same experience. 이것이 experience. 오케이, 계속해서 why did Aaron invent this robot dog? Robot dog. At age 12, he had a serious illness. Serious illness. He felt very lonely and afraid. Very lonely and afraid while he was being treated. He was being treated. He came up with Aflac dog. He came up with Aflac dog because he didn't want kids with cancer to feel the same way. Didn't want kids with cancer to feel the same way. Okay, my special Aflac dog 이라고. Okay, 곱슬머리네. 안 됐다. Okay, 그래서 조사할 것들 보겠습니다. 먼저 다시 한번더 읽고요. A robot dog brings joy and comfort to sick kids. Brings joy and comfort to sick kids. 자, 여기선 조사할 건 없지만, 무슨 얘기를 할것 같아요? 이 문장에선. 아이고, 잘하네. 그렇죠. Bring AB가 무슨 뜻인데, 뭐로 바꿔 쓸수 있다? Bring B to A. 됐습니까? 오케이, 여러분들, 지금, 뭐야, 학교에서 수여 동사라는 거 배우나? 아, 아직 안 배우고, 그건 니네 교과서는.
오케이. 그래서 뭐 그런 얘기 할 거고요. 여러분들 comfortable이란 단어 혹시 만나본 적 없나요? comfortable, comfortable. comfortable 이런 단어 안 만나봤나요? 처음 봅니까? 네, 알겠습니다. 나중에 만날 일이 있을 거고. 오케이, 뭐 특별히 조사할 건 없습니다. 다음 문장. 오케이, 그뭐 캔서까지 가야 되겠죠. 한 문장이니까. 오케이, an American inventor, Allen, developed it to cheer up kids who have cancer. American inventor, Allen, developed it to cheer up kids who have cancer. 자, 이 문장 읽으면서 여러분들 마음속에 근심이 가득하죠. 그렇잖아요. 맞습니까? 먼저 뭐부터 얘기할 것 같아요? 언은 뭐 이제 아까 한번 했으면 그 다음은 안 해도 될것 같고 잇에 대한 얘기하겠죠. 일단 문법적인 거니까 그 다음 뭐 얘기할 것 같아요? To cheer up에 대한 얘기하겠죠. 넷중 뭐냐? 그 다음 뭐할것 같아요? Who에 대한 얘기하겠죠. 그니까 그 다음에 해보자. 해석은 kids who have cancer 이거 어떻게 해석할 건지. 그다음에 뭐 develop의 의미. 됐습니까? 그다음 계속해서 다음 문장. The robot named a flag dog can show emotions like happiness and sadness. The robot a flag dog can show emotions like happiness and sadness. 오케이, 여기서는 일단 문법적으로 살펴볼 건뭘것 같아요? named에 대한 얘기죠. 어디서 만나본 적 있을 거고요. 그 다음에 여기에는 왜 해피가 아니고 해피니스냐, 왜 새드가 아니고 새드니스냐. 여러분들 잘 알고 있는 단어는 해피고 새드죠. 근데 해피는 왜안 될까? 새드는 왜안 될까? 마참 그리고 emotions 대신에 쓸수 있는 게 emotions가 뭔 뜻이에요? 감정들이죠. 그러면 이거 F로 시작하는 같은 단어가 있죠. 감정이라는 뜻. 뭐 있으면 사전 찾아봐도 되고요. 그 다음에 해석할 덩어리는 emotions like happiness and sadness입니다. emotions like happiness and sadness. 오케이. 그 다음에 다음 문장 계속하겠습니다. 그래서 sickness까지 가야 되겠죠. symptoms입니다. 다 같이 symptoms. symptoms. Okay, the dog can also act like a cancer patient and show many symptoms of the sickness. Can also act like a cancer patient and show many symptoms of the sickness. 오케이, 문법적으로 접근할 건 일단 페이션트가 여기서는 무슨 시로 사용됐나요? 캔서 페이션트. 오케이, 그래서 모르네요. 페이션트 뜻은 뭐예요? 예, 환자죠. 여기서 얘가 명사로서의 뜻과 그 다음에 형용사로서의 뜻을 어떤 시로서의 뜻을 찾아보세요. 사전에서 명사로서는 뭔데? 형용사로서는 이런 뜻이구나. 그 다음에 문법적으로 할건 and하고 show 사이에 생략된 말. and하고 show 사이에 생략된 말. 됐습니까? 오케이. 그 다음에 해석할 거는 act like. 그 다음에 many symptoms of the sickness. 아, 하나 문법적으로 할거 하나 빠뜨렸네. 미안합니다. The sickness가 가리키는 게 C로 시작하는 단어죠. sickness 뜻이 뭐예요?
아프겠습니까? 명산대? 질병이죠, 질병. 그러니까 더 시크니스는 그 질병이고 여기서 그 질병이 이름이 나오고 있죠. The dog can also act like a cancer patient and show many symptoms of the sickness. 계속해서 다음 문장. So부터 언어스 도즈까지 갑니다. So children can take care of their dog, bathing and feeding it as others does. So children can take care of their dog, bathing and feeding it as others does. 일단 여기서 문법적으로 접근할 건, 자, take care of 같은 말이 두개더 가르쳐줬죠. 같은 거두 개. 그 다음에 문법적으로 접근할 건 bathing, feeding, ing니까 둘중 뭔지죠. 그 다음에 이 세대에 대한 얘기할 거고요. 그 다음에 이 does에 does가 몇 가지 does가 있었더라. 세 가지가 있었죠? 그렇죠. 하다랑, 그 다음에 조동사, 그 다음에 대신 온 거. 이세 가지 더즈의 역할 중에 무엇인가? 그리고 만약에 세 번째 녀석이라면 뭐 대신 왔는지 생각해 주세요. 세 번째 녀석은 대동사라고 했죠. 대동사라면 뭐 대신 왔는지. 그 다음에 해석할 것은, 뭐 as a nurse does 이거 어떻게 해석할 건지 as 때문에 선생님이 궁금한 겁니다. as 때문에. 오케이. 그 다음에 experience까지 갑니다. 다 같이 experience. going through. 오케이. 그래서 the kids become happier because they are caring for a friend who is going through the same experience. The kids become happier. They are caring for a friend who is going through the same experience. 됐습니까? 오케이. 그래서 여기서 문법적으로 접근할 건 데이에 대한 얘기. 그 다음에 care for가 보이죠. care for 대신 쓸수 있는 게 뭐냐? 그 다음에 이 who 뭐하는 who냐? 그런 정도 하면 되겠고요. 그 다음에 해석할 것은 a friend who is going through the same experience. 그러니까 a friend who is going through the same experience 하시면 되겠고요. 그 다음에 계속해서 다음 문장, 짧은 문장이네요. Why did Aaron invent this robot dog? Why did Aaron invent this robot dog? 오케이, 여기서 뭐 특별히 볼거 없고요. 계속해서 at age 12, he had a serious illness. He had a serious illness. 여기서는 at age 12를 뭐로 바꿔 쓸수 있냐면은 when으로 시작해서 똑같은 표현이 가능합니다. at age 12가 뭔 뜻이에요? 그렇죠. 12살 때죠. 그렇죠? 그 다음에 여기에 보면 sickness하고 똑같은 뜻의 s로 시작한 단어가 어디 나오죠? 그니까 sickness, 아 illness하고 똑같은 뜻이다. 이런 젠장. 오케이. 그 다음에 아참 he에 대한 얘기 하면 되겠죠. he had a serious illness. 됐습니까? 오케이. 그 다음에 계속해서 다음 이 정도 하면 될것 같고요. 다음 문장으로 넘어갑니다. He felt very lonely and afraid. He felt very lonely and afraid.
While he was being treated. He was being treated. Okay, 그래서 여기서는 while이 무슨 뜻이었어요? 그렇죠, 뭐뭐하는 동안이었죠. 알고 있네요. 그러면 여기서는 됐다. 여기에 이제 트리티드에 대해서 여러분들이 조사를 할 건데, 근데 선생님 미리 트리티드가 트리트의 몇 번째 녀석인가를 조사를 할 건데, 밑에 보면 거기에 대한 얘기가 나옵니다. 이건 제가 설명을 미리 좀 해야 될것 같네요. 그리고 해석은 while he was being treated에 대한 얘기, 이거 어떻게 해석할 것인가? while he was being treated. 그다음 계속해서 뭐 끝까지 가겠습니다. 한 문장이니까. He came up with Aflac Duck because he didn't want kids with cancer to feel the same way. He came up with Aflac Duck because he didn't want kids with cancer to feel the same way. 됐습니까? 자, 일단 문법적으로 접근할 건 want a to do가 뭔가? want a to do. make a 어떤은 무슨 표현하고 싶을 때 쓰는 거냐? stay 어떤은 무슨 표현할 때 쓰고 싶은 거냐? want a to do는 무슨 표현하고 싶을 때 쓰는 거냐? 라는 거. 오케이. 그 다음에 with을 who had로 바꿔 쓸수 있는데 with who had로 바꿔 쓸수 있죠. kids with cancer나 kids who had cancer나. 그다음에 조사할 거 the same way가 무슨 얘기냐? The same way를 해석한 뭐예요? 같은 방식이죠, 같은 식. 근데 그게 뭔 소리 하는 거지? 내용 파악하라는 거지, 해석하라는 거 아닙니다. The same way가 내용상 무엇을 얘기하는 거지? 됐습니까? 오케이. 이 위에 보면 The same way가 가리키는 게 있습니다. 자, He didn't want kids with cancer to feel the same way. 이렇게 하고 있잖아요. 됐습니까? same way가 가르치는 것이 무엇인가? 자, 얘는 좀 설명이 필요한데요. 조금 어려운 게 미리 나왔습니다. 뭐 진행형 수동태 뭐 이렇게 얘기하고 있는데요. 간단하게 뭐 핵심적인 내용만 설명드리면요. 오케이. 여러분들 이미 아는 것부터 시작합니다. 예를 들어서 I am 아 글씨가 너무 작네요. I am 뭐 making pizza라는 표현. 다 알잖아 이거. I'm making pizza 하면 뭐 뜻이에요? 나는 피자를 만들고 있는 중이다 라는 뜻이죠 이거. 그쵸? 나는 피자를 만드는 근데 나는 피자를 만드는 중이다 라는 말이나 피자가 누구에 의해서? 나에 의해 뭐 하는 중이다? 만들어지는 중이다 라는 똑같은 얘기죠. 그쵸? 자, 그러면 지금 여기에서 얘기하는 건 I am making pizza를 어떻게 하면 나는 피자가 나에 의해 만들어주는 중이다 라는 표현으로 어떻게 만드는가에 대해서 설명하고 있는 거예요. 됐습니까? 자, 그러면 그거 하기 전에 여러분이 이미 알고 있는 거몇 가지만 일단 먼저 얘기하면 자, 만들다가 뭐예요? 만들다가 make죠. 그러면 make가 3단변식 어떻게 하는데 make, made, made 이렇게 하는데 얘는 과거형이니까 뜻은 만들었다고 얘는 세 번째 녀석은 그렇죠 만들어진 이라 그랬죠 그렇죠 만들어진 이란 뜻이죠 만들어진 됐습니까 자 그러면 I am making pizza 이거를 끊어있게 하면 누가 I가 뭐 하는 중이다 만드는 중이다 이렇게 되는데 그러면 피자가 만들어지는 중이다 하고 싶으면 피자 is being made by me 이렇게 해야 된다는 설명하고 있는
됐습니까? 자, 그러면 이것도 끊어야 해서 누가 피자가 뭐 한다? 만들어지는 중이다. 이 부분이 동사 덩어리인데요. 어떻게 해서 만들어진 거냐? 자, 일단 피자가 만들어요, 만들어줘요? 그렇죠, 만들어지죠. 그렇죠? 그럼 만들어지는 메이드. 만들어진다는 비 메이드죠. 맞습니까? 만들어진다죠. 근데 만들어지는 중이다라고 하고 싶어. 그렇습니까? 그러니까 지금 그냥 피자가 나에 의해서 만들어진다면 피자 is made by me 이렇게 하면 돼요. 그러면 피자가 만들어진다야 그냥. 근데 만들어진다가 아니고 만들어지고 있는 중이다라고 얘기하고 싶다는 얘기인데, 자 그러면 나는 달린다는 아이러니죠. 그럼 나는 달리는 중이라는 뭐예요? 그렇죠. I am running이죠. 그러니까 이걸 보고 진행형 시제라고 배웠죠. 그렇죠? 진행형 시제를 만드는 것을 수학 공식처럼 말해 보면 be 동사 뒤에 뭐 ing죠. 그렇죠? 현재 분사죠. ing. 여기 볼까요? 여기 is being, be 동사 뒤에 뭐가 보여요? ing 똑같이 보이죠. 됐습니까? 그래서 이 동사가 세 개의 단어로 이루어져 있는데 이 부분이 뭐라고 얘기하고 있고 나는 뭐다? 나는 진행형인데. 근데 여기에 be 플러스 pp형 보입니까? 그래서 진행형인데 수동태다라고 얘기하고 있어. 뜻으로 얘기하면 뭐뭐 한다가 아니고 뭐뭐 되어지는 중이다라는 표현을 이렇게 한다는 얘기입니다. 그러면 교재에 설명되어 있는 거 설명하면 The elevator was being repaired라고 하고 있네요. 그러면 repair의 뜻이 뭐예요? 수리하다죠. 그러면 엘리베이터가 엘리베이터 수리를 합니까? 수리를 당합니까? 그래서 여기에 수리된이라는 엘리베이터가 수리를 당해야 되니까 입장 바뀐 어떤 시 앞에 be를 쓰면 being 말고 be repaired하면 수리된다죠. 그러면 being repaired하면 수리되는 중인 이야기네. 수리되는 중인. 그러면 수리되는 중인은 무슨 시니까? 어떤 시니까? 어떤 시 앞에 뭐 붙여서? be 동사 붙여서 수리되고 있는 중이다를 만든 거란 말이에요. 그러니까 그래서 비빙 pp라며 비빙 pp 비빙 pp 뭐뭐 되는 중이다라는 표현은 비빙 pp로 만듭니다. 마찬가지 her new house is being built. build의 뜻이 뭐예요? 짓다. 그러면 저 하우스가 빌드를 해요, 빌드를 당해요. 그러니까 여기에 built만의 뜻은 지어지는. 그렇죠. be built 하면 만들어진다. being built 하면 중인. 거기다가 다 하려니까 is를 붙였단 말이에요. 만들어지고 있는 중이다. 지어지고 있는 중이다. 맞습니까? 오케이. 그래서 뭐뭐 되어지고 있다라는 게 어디 나오냐면 while he was being treated에 나옵니다. treat의 뜻이 뭐예요? 치료하다죠. 그러면 여기에 이 사람이 아팠는데 아픈 사람이 치료를 하겠어, 치료를 받겠어. 그래서 여기에 치료받는이고요. 그리고요. treated가 치료받는이고요. being treated 말고 be treated 하면 무슨 뜻이에요? be treated 하면 치료 다. being treated 하니까 치료받는 중이니라는 어떤 시니까 그 앞에 be 동사 붙여서 치료받는 중이었다. 됐습니까? 그렇게 만들어졌단 얘기입니다. 그런 것들 조사해 주시면 되겠고요. 소리 내서 읽으세요. 여러분들 단어 외우기 힘들죠? 단어 외우기 힘들면 이걸 읽으세요. 알겠습니까? 읽으면서 이게 무슨 소리일까 자꾸 해석하는 습관을 들이면 단어 익히는데 훨씬 더 짧은 시간이 걸릴 겁니다. 오케이. 계속해서 그래머로 넘어갑니다. 오케이, 그래서 포커스 22 문제풀이로 들어갑니다. 그래서 과거형의 부정문 의문문 일단 부정문은 wasn't, weren't 하면 된다라는 거 배웠고요. 그 다음에 의문문은 were you, was he 이런 식으로 하면 된다. were they 맞습니까? were we 이런 식으로 만들면 된다라는 거 배웠어요. 자, 다음 문장을 과거형 부정문으로 바꿨어라 했습니다. 오케이, 그럼 이런 식으로 할까요? 칸이 좁네.
여러분들 채점할 수 있도록 하기 위해서. 오케이, 그래서 1번 승빈. 이 wasn't from France. 아이고야. 뭐야, 캐피탈 락이 걸렸네. 오케이, 계속해서 I'm happy with my new bike. 그는 지민. 아니, wasn't 목소리 하나도 안 들리고요. With my new bike 맞나요? 오케이, 그다음 계속해서 3번은 지인이 We are ready for the trip을 주문대로 바꾸면 주문한 대로 바꾸면 We weren't ready for the trip. 오케이, 계속해서 4번 지민 The weather입니다. 왜 소리는 The weather wasn't warm and sunny. 오케이, 그래서 순비 5번. 오케이, 그래서 여기에 스튜던트 해야 되는 이유는 순빈 왜 그렇지? 그렇죠. 그래서 얘를 보고 뭐라 그런다? 스웨이시라고 한다 했죠. 오케이. 그래서 채점해 보면, 오케이. 어떤가요? 다 맞았죠. He wasn't from France. 그는 프랑스 출신이 그는 아니었다. I wasn't happy with my new bike. 그는 나는 나의 새 자전거가 마음에 들지 않았다. 거기에 만족하지 못했다. Be happy with이라는 표현, 뭐뭐에 대해서 완벽하다라는 기본 형태 알아두라 했습니다. 왜 그러냐 하면 자꾸 이 자리에 뭐 들어가니? 라는 거 물어보기 때문에. 됐습니까? I wasn't happy with my new bike. Be happy with, 뭐뭐에 만족하다. 그 다음에 We weren't ready for the trip. 우린 어땠다? 준비가 안 됐었대죠. 뭐를 위해서? 그렇죠. 그 여행 준비가 안 됐었다. 그 다음에 날씨가 어떻지 않았다? 타고 화창하지 말지 않았다. 그렇죠. 그 다음에 알렉스와 올리비아는 그렇죠. 중딩이 아니었다. 라고 얘기하고 있네요. 오케이. 그런 문장들 좋습니다. 오케이. 계속해서 대화의 빈칸에 알맞은 말을 써라. 그래서 승빈 대화를 완성시켜 볼까요? Was? No, was not. 오케이, 계속해서 지민. Were you and I good friends? Yes, we were. 오케이, 계속해서 지인, 아니, 뭐야, 지인. Was it rainy yesterday? 그랬더니 No, it wasn't. 오케이, 계속해서 승빈이 말고 지민. Were you in Busan last Sunday? Yes, 그다음 뭐? Yes, I was. I visited my grandparents there. 오케이, 그래서 승빈 채점 4번에 No, was I. No, I was. Okay, I visit my grandparents there. Okay. 지민, 지인. 일본에. No, she wasn't. 또딴 건? 의견이 갈린 게 4번인데요? 그럼 둘 중에 어느 거? Yes, I was가 맞을 것 같다. 계속해서 1번에 No, it wasn't.
오케이. 그다음에 의견이 갈린 4번은 예. Yes, I was. I visited my grandparents there. 이거 같다. 오케이. 그러면 살펴보겠습니다. Was Sally's birthday yesterday? 그렇죠? 그럼 뭔 얘기하는 거야? Was Sally's birthday yesterday? 그렇죠. 셀리의 생일이 어제였니? 라고 묻고 있죠. 그러면 대답을 보니까 셀리의 생일이 어제였대요? 아니었다고 얘기하는 거죠. 그렇죠? 그러면 셀리's birthday 안 만기로 봤죠? 예. 그렇죠. 그러면 당연히 뭐겠어요, 답은? 오케이. 뭐, No, was not은 도대체 어느 나라 영어야? 아, 본 적이 없네요, 이거. 뭡니까, 이거? No, it was. 자, 생략된 말을 생각해보라 했습니다. 생략된 말 생각해볼까요? No, it wasn't. No, it wasn't yesterday. 이게 안 만기로 봤자 it에서 왔잖아. 그러니까 지금 was it yesterday 한 거예요. 그거 어제였어? Was it yesterday 했더니 아니야. 그거 어제 아니었어요. No, it wasn't yesterday. Was it yesterday? No, it wasn't yesterday. 어제였니? 어제 아니었어. 됐습니까? Okay. She wasn't yesterday입니까? 그녀는 어제가 아니었다? Okay. 아닙니다. 그러니까 선생님이 그래서 안만 길어봤자 자꾸 시키는 거예요. 알겠습니까? Okay. 지민이 잘했고요. 그 다음에 Were you and I good friends가 뭔 소리 하는 거야? Were you and I 안만 길어봤자 we죠. 그러니까 were we good friends 한 거죠. 그래서 Were you and I good friends 한뭐 뜻이에요? 너랑 나랑은 좋은 친구였냐? 라고 묻는 거죠. 그랬더니 Yes, we were good friends. 그래, 우리는 좋은 친구였다라고 이야기하는 거죠. 됐습니까? 그 다음에 Was it rainy yesterday? 뭔 소리예요? 어제 비가 내렸니? It은 우리가 얼마 전에 배웠던 비인칭 주어도 날씨 얘기하는 거. 그랬더니 No, it wasn't rainy yesterday. 비 내리지 않았다. 계속해서 비인칭 주어. 아무 뜻 없는 거. Now, were you in Busan last Sunday? 이거 뭔 소리야? Were you? 너는 있었냐? 어디에? 그렇죠. 부산에. 언제? 지난주 일요일. 너 지난주 일요일에 부산 갔었냐? 이말 하는 거죠. Were you in Busan last Sunday? 그렇죠? 그랬더니, 자, 이거는 너무 빈칸이 많아. Yes일 수도 있고, No일 수도 있어. 근데 뒤에 봤더니, I visited my grandparents there. 그래서 선생님이 there에 대해서 조사를 했는데, there가 뭐 되시는 거예요? In Busan. 그냥 부산은 이시고요. 대여니까 where에 대한 대답 만들려면 in 부산. I visit my grandparents in 부산. 그래서 내가 부산에 있는 거기에 있는 나의 할아버지 할머니를 뭐 했다? 방문했다고 얘기하죠. 그렇죠. visit 했다. 그러면 내가 지난주에 부산에 있었단 얘기야, 없었단 얘기야? 그럼 당연히 뭐예요? 선생님은 no I was는 본 적이 없어. no를 쓰려면 무조건 not을 써야 됩니다. No, I wasn't 도대체 Yes, I am not입니까? 어? Yes, I don't입니까? 어디서 이상한 영어를 하고 있습니까? 생전 처음 보는 거네요. Yes, I was 뒤에 생략된 말 Yes, I was. Yes, I was in Busan last Sunday가 생략된 거죠. Yes, I was in Busan last Sunday. 지난주 일요일 날 부산에 있었어. 아, 왜 있었냐면, because I visited my grandparents there. 거기 있는 저 할아버지 할머니 방문했었기 때문에. 됐습니까? 오케이. 그래서 승빈이는 지금 엄청난 복습이 필요할 것 같네요. 그 다음에, 계속해서 브라운 씨는 가수가 아니었대요. 오케이. 그러면 승빈, 브라운 씨는 가수가 아니었다라는 얘기하고 싶으면 뭐라 하면 되겠다? Mr. Brown. wasn't 아이고 덥나요? 아 벌레가 나타났습니까? 그 다음에 계속해서 지민이 너 어제 아팠니? 아니 안 아팠어. Were you sick yesterday? 그랬더니 No, I wasn't. 오케이 okay, 그래서 지인 채점 다 맞습니까? 오케이 okay, 또 지민이 다 맞았습니까? 저 전부 다 셀프로 한 딱밤 한 대씩 때리면 되겠네요. 오케이 okay, 초딩이냐? 어? 내가 초딩한테 오늘 수업했어.
그 의사니, 야, 너 그동안 비동사, 일반 동사, 이렇게 얘기는 안 했지만, 하여튼, 문장을 만드는 세 가지 방법 알려줬잖아. 그는 의사니? 그러면 그는 의사니 만들기 힘들면 그는 의사다부터 만들어봐. He is doctor 이래. 그대로 썼어. 그렇죠? 그 다음에 선생님이 너 이거 빨리 안 고치면 딱밤 때릴 건데, 내가 이거 여덟 번째 얘기하는 건데. 그러면서 얘기했거든? 한참 고민하더니, 아, 맞다! He is a doctor 이러던데. 응? 에? He was not singer. 그는 가수가 아니었다. 똑같은 얘기를 해야 되는군요, 여러분. 초딩 취급해야 됩니까? 오케이. 그 다음 계속해서 미출 뒷부분을 어법상 바르게 고쳤어라. 라고 하고 있네요. 오케이. 그래서 뭐, 이 대답 듣고 싶다. 이 대답 듣고 싶다. 뭐 이런 얘기 했었습니다. 오케이. 그래서 일단 먼저 질문했는 게 at that time인데요. at that time은 뭐로 바꿀 수 있다? 그렇죠. then이죠. then 그때 됐습니까? 오케이. 그래서 밑줄친 부분을 move를 밑줄쳐놨는데요. 얘를 바르게 고칠 수 있는 방법은 사실 몇 가지가 있어. 이거의 제목을 안 보고 이걸 누가 다짜고짜 여러분들한테 그냥 이 문자 짐 move to Boston at that time 이거 있어. 아 미안, at that time 있네. at that time 있어서 한 가지 방법밖에 없구나. 오케이. 그래서 저 어떻게 고쳐야 됐다. 짐 moved to Boston at that time 이네요. at that time이 뜻이 뭐고? 그때니까 이거는 그때라는 느낌을 시간의 화살표 위에 찍으면 1번이야, 2번이야, 3번이야. 그렇죠. 1번이죠. 그러니까 이 동사는 무슨 시제가 될 수밖에 없다. 과거 시제가 될 수밖에 없죠. 오케이. 그 다음에 좀 이따 묻고 답하기 해보기로 하고요. 그 다음에 my parents watched a movie yesterday. yesterday 때문에 빼박 과거 시제 쓸 수밖에 없고요. WATCHED. 그 다음에 last week 때문이죠. last week 때문에 빼박 we studied DI was hard for the test last week. 우리는 지난주에 시험을 위해서 열심히 공부했었다라고 얘기하고 있고요. 그 다음에 stop은 쓸때 조심해야 되겠죠. stop은 stop 든데 p를 한번더 쓴다 했죠. I stopped my car and answered the phone then. 내가 뭐 했고 뭐 했다라고 얘기하네요. 내가 뭐 했고 차를 세우고 전화를 받았다. 언제? 그렇죠. then 때문에 빼박 무슨 시제? 됐습니까? 오케이. 그러니까 과거 시제가 될 수밖에 없는 이유가 전부 어떤 질문의 대답인데? when에 대한 대답, last night도 마찬가지 그 밑에 있는 last Monday 전부 다 when에 대한 대답이죠. 근데 전부 다 1, 2, 3 중에서 1번 지점에 과거 시점에 쿡 찍히기 때문에 전부 다 과거 시제. 오케이. Emily invited me to her birthday party last night. 그래서 에밀리가 뭐 했다? 누구를? 훔에 대한 대답. where? 생일 파티에 when 그렇죠. 에밀리가 지난밤에 나를 생일 파티에 초대했다. 그 다음에 더 티처가 뭐 했다? ask 했다. 누구한테? 미애한테 무엇을? many questions. 언제? last Monday. 지난주 월요일 날. 아, 선생님이 나한테 질문을 많이 해갖고 난 짜증나 빡쳤다. 됐습니까? 오케이. 그래서 승빈 버스턴 이란 대답 듣고 싶어. 오케이. 그래서 버스턴이란 대답 듣고 싶으면 뭐라고 물으면 돼요? Where did Jim Where did Jim move at that time이다. 오케이. 계속해서 지민, My parents watched a movie yesterday에서 movie란 대답 듣고 싶으면 What did Your parents watch yesterday 라고 물으면 될것 같다. 지금 채점해 두세요. 알겠습니까? 이따 물어볼 거니까 채점. 계속해서 지인이네. We study hard for the test last week 해서 for the test란 대답 듣고 싶다. What did you 어? What did you hard last week 맞아요? 오케이.
계속해서 I stopped my car and answered the phone then 에서 물어본 거 없었고요. 그 다음에 Emily invited me to her birthday party last night. 승빈 What did Emily invite me last night? Emily. 오케이 그 다음에 계속해서 지민 미란 대답 듣고 싶다. 어? 훔? 훔? 훔 Did the teacher ask many questions last Monday? 오케이 okay. 예? 5번에 뭐 어떤 그거 그런 거 인바이트 그거 이거? 응 웨어로 웨어로 바꾼다? Where did Emily invite me? Where did Emily invite me last night? 이렇게? 오케이 okay. 자 그러면 보겠습니다. Where did Jim move at that time? 뭐 끊을게 보면 이렇게 됐고 이렇게 되겠죠. 그쵸? 그랬더니 여기에 대한 대답이 뭐였어요? Jim moved to Boston at that time. 그러면 이 질문이 맞을까요? 틀릴까요? 맞는 거죠. 그쵸? 그러니까 얘가 이 속으로 쏙 들어갔더니 Jim moved 됐고 where에 대한 대답이 이렇게 왔고요. 그 다음에 What did your parents watch yesterday? 끊을 거면 무엇을 what? 너의 부모님들이 봤니? Did they watch yesterday? 했습니다. 여기에 대한 대답 데이로 할게요. 데이가 뭐 했다? 데이가 watch 됐다. What에 대한 대답? movie. 그쵸? 언제? yesterday. 그러면 질문이 당연히 맞겠죠. 그러니까 지금 이 부분을 계속 보고 있는 겁니다. 우리가 가장 중요하다고 얘기하는 부분이 이 부분이죠. 엄마야? 아이고, 잘못 눌렀다. 오케이 okay, 그 다음 부분 What did you heard last week? 그쵸? 그럼 끊을게 하면 이렇게 될 수가 없네. 자 여기 뒤엔 선생님이 끊지를 못하고 있어. 이 뒷부분 선생님 끊을 수가 없어. 왜못 끊을 수가 없나요? 왜 끊을 수가 없니는 여기에 한번 볼까요? 얘들하고 오케이 okay, 선생님이 첫 번째 토막에서 중요하게 얘기한 결국 누가다를 만들 수, 누가다. 여기에 hard가 하답니까? 그러니까, 뭐예요? What did you study hard last week? 그 다음에 what도 아닙니다. 이거. 이거 대답이 뭐였냐면은, we가 뭐 했다? studied 했다. 그 다음에, we studied hard For the test last week. 대답이 이렇죠. 자, 그러면 이거 해석이 우리가 공부했다. 이건 어떤 질문에 대한 대답에서 한 토막. 어떻게? 어떻게 공부했대요? 열심히. 그 다음에 for the test 뜻이 뭡니까? 그 시험을 위해서. 그 시험을 위해서 여섯 가지 질문 중에 어떤 질문에 대한 대답이에요? 그렇죠. Why죠, why. We studied hard. 우리가 열심히 공부했습니다. 왜? 그 시험을 위해서. 자, what이 되려면 뭐가 없어야 돼? 얘가 없어야 돼요. 얘가 없어야지. What did you study? What did you study? 무엇을 공부했니? 그 시험을 공부했다. 여기는 그 시험이 아니고 그 시험을 위해서야. 그 시험을 위해서. 왜 열심히 공부했는데? 그 시험을 잘 치르기 위해서. 뭐 이런 말이겠죠. 그 시험을 위해서. 됐습니까? 오케이 그래서 묻고 답하기는 아직도 우리의 지인이가 틀리고 있습니다. 문장에서 가장 중요한 거를 빼버리면 어떡합니까? 스터디를 팔아먹으면 안 됩니다. 제일 중요한 거야. Why did you study hard? 왜 열심히 공부했니? Hard가 동사가 아니죠. 알겠습니까? 그 다음에 이거는 where로 잘 바꿨어요. 왜냐하면 여기에 대한 대답이 뭐냐면 누가 뭐 했다? 에밀리가
invited 했다. 누구를? 미를. 어디에? To her birthday party. To 여기에 마찬가지. birthday 그냥 her birthday party만 있으면 파티만 있으면 to 없이 하면 이건 명사죠. 근데 얘가 붙었어. 그럼 어떤 질문에 대한 대답이야? 이건 where죠. where. 그러니까 여기에 where가 돼야 돼. I go to school 할때 where do you go라고 하잖아. where do you go? to school이니까 where죠. to her birthday party니까 where잖아. where. last night 이랬겠죠. 됐습니까? 그런데 여기에 어색한 건 me가 아니고 you를 해야 되겠죠. Where did Emily invite you? Emily가 너를 어디로 초대했니? 나를 그녀의 생일 파티로 초대했어. 전치사가 달려 있으면 전치사가 하는 일이 뭐라고 그랬어? 전치사. 여기에 있는 이거나 전부 다 전치사라면서 배웠죠. 전치사는 뭐 앞에 오고 명사 앞에 오고 명사를 명사가 아닌 걸로 바꿔준다며. 그러니까 what에 대한 대답이 아니란 말이에요. 됐습니까? 앞에 나왔던 to Boston도 마찬가지죠. 그냥 Boston이면 what일 텐데. 자, 이거를 좀 바꿔볼까요? 참, Jim visited Boston at that time. 그럼 Jim은 그때 뭐를 방문했다? 보스턴을 방문했다죠. 그러면 이 질문에서 보스턴이란 대답 듣고 싶으면 그때는 뭐가 된다? What did Jim visit at that time? 이렇게 된단 말이에요. 전치사가 뭘 하는지 다시 한번 잘 생각해 주시고요. 동사 빼먹으면 문장이 아닙니다. 오케이, 그런 것들 살펴보았고요. 계속해서 우리말과 뜻이 같도록 빈칸에 들어갈 말을 보기 위해서 골라 알맞은 형태로 써라. 그러면 그녀는 그녀의 성적에 대해서 걱정했다. 지민아, 뭐라고 표현하면 되겠다? She worried 어떻게 쓴다? W-O-R-R-I-E-D about her grade 겠죠. She worried about her grade. 그녀는 성적을 걱정했다. 오케이, 계속해서 지인 he called 그렇죠. He called his uncle yesterday. 어제 삼촌한테 전화했다. 계속해서 승빈 they lived at the country at the time. 그들은 당시에 시골에 살았었다. 계속해서 지인 우리는 지난 여름에 수영을 즐겼다. 오케이, enjoy에 조심해야 될건 worry하고 똑같이 why로 끝났지만 얘는 앞에 a, e, i, o, u 모음이 있기 때문에 그냥이지. We enjoyed swimming last summer. 계속해서 지민 I played chess with my friend last weekend. 지난 주말에 친구와 함께 체스를 뒀다. 아까 4번하고 5번하고 그 다음에 또 1번하고 이렇게 비교하면 되겠죠. 똑같이 Y로 끝났는데 어떤 건 IED, 어떤 건 그냥 ED라는 거 이런 것들이고요. 오케이, 그래서 her grade라는 대답 듣고 싶어. 그러면 승빈 뭐라고 물으면 될까? What did she worry? About what did she worry about? 오케이, 여러분 다 채점했습니까? 오케이, 맞는지 틀리는지 생각해 두시고요. What did she worry about? 계속해서 지민, he called his uncle yesterday에서 his uncle이 한 대답 듣고 싶으면 뭐라고? Did he call yesterday? Who did he call yesterday? 채점했습니까? 오케이, 그다음 계속해서 지인 그들이 한때 시골에 살았다 해서 in the country 한 대답 듣고 싶다. Where did they live at that time. Where did they live at that time? 채점했습니까? 뭐가 맞았다 틀렸다 생각해 주세요. 계속해서 우리가 지난 여름에 수영을 즐겼다 해서 승빈 What did we
last two summer. What did we last two summer? 아, huh? What did we enjoy last summer? Okay, 그 다음에 계속해서 진, my friend란 대답 듣고 싶다. Who did you play chess with last weekend? Who did you play chess with last weekend? 오케이, 그래서 채점 보겠습니다. What did she worry about? 오케이, 그래서 이거 누가 했지? 오케이, 그러면 진, 지민 맞나 틀렸나? 맞았죠. 그렇죠. 이거 안 만기러봤자 이시고 내가 전치사를 빼놨죠. 그러니까 끝에 전치사가 살아남아 있으면 됩니다. What did she worry about? 무엇에 대해서 걱정했었니? 그 다음에 자 여기에 이 his uncle 있죠. His uncle. 여기에 his uncle을 안 만기러봤자 뭐로 바꿔 쓸 수 있죠? 안만 길어봤자 he 근데 he 자리가 아닌데 안만 길어봤자 뭐로 바꿔 쓸 수 있어요? 당연히 뭐예요? him 아니에요? him? he called him yesterday. 그러니까 결국 얘가 무슨 격이란 말이야? 목적격이란 말이죠. 그러니까 여기에 뭐 써도 되고 who 써도 되고 whom 써도 돼요. 됐습니까? 여러분들 whom을 어떻게 쓰고 who를 who를 어떨 때 쓰고 whom을 어떨 때 쓰는지 잘 구분 못하는 것 같은데 who는 뭐이기도 하고 주격이기도 하고 목적격이기도 합니다. 근데 whom은 뭐밖에 안 된다? 목적격밖에 안 된단 말이지. 목적어가 궁금하자 목적어. 그러니까 여기에는 who를 써도 되고 whom을 써도 되는 거예요. 아까 전에 여러분들이 프리핸드건 중에서 여기에 whom did the teacher ask many questions 했었죠. 이거 who도 되고 whom도 된단 말이에요. 대답이 뭐예요? 대답이 뭐였어요? The teacher asked me. me가 무슨 격이야? 목적격이잖아요. 그러니까 여기에 who도 되고 whom도 된단 말이에요. 오케이. 그 다음에 뭐 where did they live at that time? 어디에서 살았냐? In the country. 전치사 달려있으니까 the country만 하면 명사인데 in the country니까 where에 대한 단어는 맞고요. 그 다음에 swimming. 그러면 swimming에 대해서 swimming은 둘 중 뭐란 얘기예요? 수영하는 중이야? 수영하는 것이야? 그렇죠. 그걸 보고 동명사라 그래. 현재 분사라 그래. 동명사라 그랬죠. 명사 겉. 됐습니까? 오케이. 그 다음에 그러니까 what에 대한 대답. What did we enjoy? What did we last summer? 하면 아까 전에 what 뭐야 그 why did you hard 하고 똑같은 짓이야. 됐습니까? 문장에서 제일 중요한 거 동사를 했습니다. 오케이. 그 다음에 여기서는 선생님이 일부러 이거 끊을게 하면 I played what? Chess. How? With my friend. 그래서 일부러 with을 놔두고 my friend만 궁금하다 했으니까 얘는 my friend만 궁금하면 who 또는 여기에 이거 안 만기로 나중에 얘가 남자다 그럼 with he야 with his야 with him이야 with me야 with I야 with my야 with me면 with he겠어 with his겠어 with him이겠어 그러면 내가 지금 왜 이 얘기하고 있냐 후 대신에 훔 쓸 수 있단 말이야 안 된단 말이야 된다는 얘기인 거죠. 목적격이니까. 전치사의 목적어니까. Whom did you play chess with? with이 없어지면 절대로 안 됩니다. 누구랑 같이 체스 뒀냐? 라고 하고 싶으면 with이 있어야 돼요. 오케이. 그 다음에 계속해서 나는 학교에 어제 걸어서 갔대요. 아, 참, 그는 어제 학교에 걸어갔다. 끊어 있게 보면 누가? 언제? 어디? 뭐 했다? 그러면 누가다? He walked. He walked 다음에 where가 와야 되겠죠? Where? To school. When? 됐습니까? He walked to school yesterday. 그래서 to school이란 대답은 듣고 싶다면 to school은 어떤 질문에 대한 대답이니까 where니까 where did he walk yesterday? 그렇죠? 어디로 걸어갔니가 되는 거고요. 그 다음에 그 아기가 누가 그 아기가 어떻게 뭐 했다? 울었다. 그 아기가 울었다.
그렇죠. Y로 끝났는데 AEIOU 아닌가 IED 그 다음에 money a lot 그러니까 the baby cried a lot 그러면 이 대답 듣고 싶어 뭐라고 부르면 돼요? 그렇죠. 어순이 안 바뀐다 그랬죠. 그러니까 누가 많이 울었어? The baby cried a lot. Who cried a lot? The baby cried a lot. 그러니까 오케이. 그다음 계속해서 다음 파트 불규칙으로 넘어갔죠. 그래서 다음 밑줄진 동사를 과거형으로 고쳐라. 그래서 day. They caught a bad cold. They caught a bad cold는 무슨 뜻이에요? 그렇죠. 그들은 독감 걸렸다 말이죠. They caught a bad cold. 요즘 같은 시기에 독감 걸리면 의심받기 딱 좋은데 조심해야 되겠죠. They caught a bad cold. 오케이. 그 다음에 I get up late this morning. 내가 오늘 아침에 일찍 일어났다는 과거로 표현해야 되니까 I up late this morning. 그렇죠. get got. 그다음에 she hears the bad news last night. 어젯밤에 있었던 일이니까 hears를 쓸순 없고 she heard 발음은 heard 아닙니다. he heard the bad news last night. 그녀가 어젯밤에 안 좋은 소식을 들었다. heard heard. 그다음에 Tom cut the potato into pieces. 자, cut a into pieces가 뭘것 같아요? cut a into pieces. 오케이, a를 조각조각으로 자르다. a를 조각내다. cut into pieces 가르쳐줬어요. a를 조각조각내다. 나중에 또 cut a into pieces 이거 두 번째 얘기하는 거다 했는데 언제 그랬지 잊지 마시고요. Cut A into pieces. A를 조각조각내다. 잘게 자르다라는 뜻입니다. 자, 얘는 이 문장은 when에 대한 대답은 없지만 그냥 과거형 하라 했으니까 Tom cut the potato into pieces. Tom이 그 감자를 조각조각 잘랐다. 아주 작게 잘랐다. 그 다음에 we 얘는 yesterday가 있으니까 we meet이 아니고 당연히 we Our science teacher yesterday. 우리는 어제 우리 과학 선생님 만났다는 얘기고요. My sister buys some snacks at the store. 여기는 when에 대한 대답은 없지만 과거라 했으니까 My sister bought some snacks at the store. 나의 여자 형제가 그 가게에서 간식을 좀 구입하였다라는 얘기고요. 그래서 지민아, 데이란 대답 듣고 싶어. 뭐라고 물으면 될래? 하나도 안 들려. 후, 난 뭐라고? 후, caught a bad cold. 이렇게? 오케이. 여러분들 맞냐, 틀렸냐 생각해 두시고요. Who caught a bad cold? They caught a bad cold. 오케이, 계속해서 승빈, 아이란 대답 듣고 싶어? 후. 레이트고요. This morning. Who got up late this morning? I got up late this morning. 계속해서 더 bad news란 대답 듣고 싶어? 지인아, 뭐라고 부르면 될까? What did she hear? Last night 하면 될것 같다. What did she hear last night? She heard the bad news last night. 오케이, 그 다음에 계속해서 승빈, 더 포테이토란 대답 듣고 싶어? What did Tom cut? Into pieces. What did Tom cut into pieces? 그 다음에 We met our science teacher yesterday. 그래서 지민아, our science teacher란 대답 듣고 싶어? Who did we meet
Who did we meet yesterday? Okay. Who did we meet yesterday? We met our science teacher. We met our science teacher yesterday. 하면 될것 같다. 오케이, 계속해서 진, my sister 대답 듣고 싶어. Who bought some snacks? Who bought some snacks at the store? Okay, 그래서 we call a who call a bad call, they call a bad call 맞나요? 당연히 맞죠. 지금 보면 선생님이 1번에 동그라미 했으면 몇번또 동그라미 할수 있나요? 2번이랑 6번 동그라미 할수 있고 공통점은 전부 다 그렇죠. 여기에 있는 whom 됩니까? whom caught a bad cold 될까요? 안 되겠죠. 이럴 때는 whom을 못 쓴단 말이에요. 반면에 여기에 이거 있죠. 그렇죠? We met our science teacher yesterday에 대한 대답인 질문인 who did we met? 자, 그리고 얘는 you가 어울리겠죠. 니들 어제 누구 만났냐? 우리는 과학생 만났다가 어울리죠. 어쨌든 여기에 who는 who 대신 뭘쓸 수도 있다? whom을 쓸 수도 있다. 왜냐하면 목적어가 궁금했으니까 who나 whom 두 가지가 모두 가능하다. 나머지는 다잘 했습니다. 오케이, 계속해서 우리말과 뜻이 같도록 빈칸에 들어갈 말을 보기에서 골라 알맞은 형태로 써라. 그럼 그들은 함께 노래를 불렀다라는 얘기하고 싶으면 승빈아 뭐라고 하면 될까? They sang a song together 하면 될것 같다. 그 다음에 벤이 어제 다쳤다고 하고 싶으면 지민아 목소리 하나 더 들려. Ben hurt himself yesterday. 자, 이 himself에 대해서는 힘 된다 안 된다? 안 된다 그랬고요. 그리고 얘가 둘 중에 뭔지 좀 이따 물어보겠죠. 그렇죠? 됐습니까? Ben hurt himself yesterday. 그 다음에 우리는 그 문제에 대해서 생각했다라는 얘기는 지인아 Thought spelling? We thought about the problem. 우리는 그 문제에 대한 생각을 했다. 그 다음에 나는 유명한 패션 모델이 되었다. 지민. 아이, 그 다음 뭐라고? I saw famous fashion model. 그 다음에 그녀가 지난주에 멕시코 음식을 먹었다. 승빈아. Okay, she ate Mexican food last weekend. 그녀가 지난 주말에 멕시칸 푸드를 ate 했다. Okay, 그럼 먼저 himself에 대한 얘기. 그럼 둘 중에 승빈아 뭐니? 생략할 수 있어 없어? 이 말이죠. 생략할 수 있어 없어? 없다. 왜? 그럴 때 뭐라 그런다? 얘는 제기적 용법이죠. 됐습니까? 왜 그러냐 하면, 자, 이 대답 듣고 싶어에 대해서 준비해왔죠? 그래서 이 대답 듣고 싶어 뭐라고 물을래, 준빈? 힘세프란 대답 듣고 싶어 뭐라고 물을래? 맞든 틀리든 해보세요. 와이? 자, 누가 뭐 했다? 괜히 다치게 했죠? 어떤 질문에 대한 대답이에요, 이거? 그렇죠. 누구를 다치게 했냔 말이죠. 언제? 어제. 벤이 다치겠는데 누구를 다치겠다? 자기 자신을 다치겠다. 그거 우리말 쓸때 벤이 다쳤다고요. 그럼 이 대답 듣고 싶으면 당연히 뭐라고 묻겠어요? Who 또는 whom did Ben hurt yesterday? Whom did Ben hurt yesterday? He hurt himself yesterday. 자, 내가 이걸 자꾸 왜 하는 이게 whom에 대한 대답이라며. 그러면 동사 뒤에 있는 who나 whom이나 what에 대한 대답을 보고 무슨 어라 그래요? 목적어라 그랬죠. 그래서 목적어 생략하면 돼, 안 돼? 그래서 제기적이라고요.
우리가 배운 게다 연결이 되지 않나요? 당연히 연결이 돼야 돼. 문법은 뭐. 문법이 목표가 아니고, 표현이 목표니까. 오케이. 그 다음에, 멕시칸, 이란 대답 듣고 싶어. 그러면, 지민아, 뭐라고 부르면 돼? What did she eat food? 자, 그래서 또 설명할게요. 이거 끊을게 하면 일단 이렇게 되죠. 그 다음에 이렇게 끊깁니까? 절대 이렇게 끊기질 않죠. 당연히 어떻게 끊어요? 이렇게 끊죠. 왜냐하면 이거 암만 길어봤자 이시고 뭐에 대한 대답의 덩어리야? 이 전체로 보면 what에 대한 대답이죠. 그쵸? 자, 근데 이 대답만 듣고 싶대. 그쵸? 이게 전체가 궁금한 거야. What did she eat last weekend? 하면 되는데. 자, 그러면 이 대답만 듣고 싶으면 그녀가 어떤 음식 먹었냐 하면 되잖아. 그쵸? 어떤 꽃? 어떤 색? 그럼 당연히 어떤 음식? What food? 제발 푸드를 여기 놔두지 말라 그랬어. 덩어리로 같이 가라 했습니다. What food did she eat last weekend? 됐습니까? 집에서 좀 해오지. 왜 여기서 합니까? 근데 둘이. 어? 그런 식으로 한다 이거죠? 근데 제가 딱 생각해놨어요. 집에서 안 해오는 친구. 헤이, 헨리가 오늘 아침에 우유를 마셨대요. 칼질, 누가? 언제? 무엇을? 뭐 했다? 라는 표현을 하고 싶으면, 누가 뭐 했다? 헨리 드랭크. 그 다음에, 밀크. 무엇에 대한 대답이죠? 그 다음에 언제? 그렇죠. 헨리 드랭크 밀크 this morning. morning. 대충 쓰겠습니다. 바빠서. 그다음에 그러면 이 대답 듣고 싶으면 뭐가 되는 거고? What did Henry drink this morning? 됐습니까? 뭐이 대답 듣고 싶으면 who drank milk this morning 될 거고요. 그 다음에 계속해서 다음 문장. 작년에는 수학 가르치고 오늘은 영어 가르치고 이러나? 능력자네. 누가? 언제? 무엇을? 뭐 했다? 자, 그래서 내가 가르쳤다. I taught인데, 그렇죠? taught의 스펠링. 그렇죠. I taught. 그다음 math. 그다음 그렇죠. last year. I taught math last year. 그럼 math란 대답 듣고 싶으면 전치사 안 붙어 있잖아. 그렇죠. 그리고 무엇이란 질문과 어울리죠. 그러니까 당연히 what did you teach last year? 됐습니까? 할때 됐죠, 이제. 묻고 답하기. 됐습니까? 오케이. 그 다음에, 계속해서 다음 파트. 자, 그래서 우리가 뭐, 부정문이랍니다. 됐습니까? 부정문. 그러니까, 뭐, 간단하게 한번 해볼까요? 뭐 미리. 여기서 할거 미리 해보면, 일단 내가 갔다. 내가 갔다. I went. 그쵸? 뭐, I went there. 내가 거기 갔다겠죠. 그러면 I went there에다가 이 문장에다 뭘 집어넣기야, 이제부턴. not을 집어넣으면, 그럼 어떻게 됩니까? I didn't go there. 뭐, 다 끝났네요. 됐습니까? Okay. went 속에 뭐가 들어있으니까? did가 들어있으니까. 이 did랑 not이 합쳐서 didn't 뒤에 동사에 원형을 쓰면 된다는 얘기죠. 그래서 일반 동사 과거형의 부정문은 주어의 인칭이나 수에 관계없이 다 뭐가 들어있으니까 자 현재 시제면 뭐가 들어갈 때도 있고 to가 들어갈 때도 있고 does가 들어갈 때도 있죠. 하지만 과거일 때는 얘들이 아니고 did만 들어있죠. 그러니까 didn't 뒤에 동사 원형을 쓴다라는 얘기입니다. Hey, I didn't watch TV last night. 여기서 not을 빼면 어떻게 돼요? I watched TV last night 되는 거고. 그 다음에 James didn't visit his grandparents. 여기서 not을 빼면 James visited his grandparents. not을 빼는 순간 did가 visit 속으로 들어가는 거죠. 그 다음에 you didn't do your homework. 너 숙제 안 했다죠. 그럼 너는 여기서 not을 빼면
Okay, I didn't do you didn't go. You didn't go에 not을 빼면 not이 없어지죠. 그 다음에 did가 go 속으로 들어가서 얘들이 통째로 뭐로 바뀌어요? went가 되죠. 이 과정도 똑같겠죠. not이 없어지죠. 그럼 did가 do 속에 들어가죠. 그럼 얘가 통째로 뭐가 바뀌어요? 그렇죠. You did your homework. 그는 했다고. 여기다가 not을 집어넣죠. 그럼 이 속에 뭐 들어있어요? did가 들어있지 뭐가 들어있겠어요? 됐습니까? 그러면 안 했다가 만들어지는 과정이 didn't do가 된다는 거. You didn't 하지 말라고 맨날 얘기했습니다. 또 해야 되나요? 네. 넌 숙제 한다. You do homework인데 넌 숙제하니는 뭐였더라? 그렇죠. Do you homework가 아니라고 말하고 잘 들어야겠죠. Do you do your homework? 그렇습니까? 그다음에 뭐 they didn't open the store yesterday. 그들이 어제 가게 문을 안 열었대요. 열었었다는 they opened 하면 되겠죠. 그럼 여기서 what did 하고 똑같이 did가 들어갔을 때 변화하는 게 남은 게세 개인데 what did 하고 똑같은 변화를 하는 게 1번, 2번, 3번 중에 did가 watch로 들어갈 때 watch의 변화하고 똑같은 게 1, 2, 3 중에 몇 번이에요? 그렇죠. 1번, 3번이죠. 그렇습니까? 규칙 변화하는 녀석과 불규칙 변화하는 녀석에 대한 얘기겠죠? 오케이. 그래서 알맞은 거 골라라 뭐 이런 얘기하고 있고요. 뭐 특별히 어려운 표현은 하나도 없습니다. 자, take a walk가 뭐예요? Take a walk. Take a walk. Take a shower가 뭐예요? Take a shower. 그럼 take a walk는 뭐겠어요? 어? 산책하다. 됐습니까? 너는 아직 숙제를 다 끝나지 않았다. B는 수학 시험을 통과하지 않았다. 그다음에 그녀는 어젯밤에 잡지를 읽지 않았다. 우리는 많은 사람을 행복하지 않았다. 자, 여기서 하나, 뭐, 조사하기는 어려울 거고, 선생님이 얘기하고 싶은 게 있는데, yes에 대한 얘기 좀 하겠습니다. 자, yes은 뜻이 두 개가 있는데요. 일단, not, blah, blah, yet. not yet. 또 있고, 그 다음에, yet? 또 있습니다. not yet. 일대의 yet과 yet? 일대 뜻이 다른데요. Not yet일 때 뜻은 뭐야? Not yet일 때 뜻은 이 yet이 아직입니다. 아직. 그래서 not 하고 합쳐서 아직 아니다는 얘기합니다. Not yet. 아직. 아니, 너 숙제 다 했어? Not yet. Not yet 하고 나면 그 다음에 이제 뭐가 날라가겠어? 꿀밤 날라가겠죠. Not yet. 하면 되겠죠. 숙제 다 했어? Not yet. 딱. Not yet. 아직 아니에요? 딱. Not yet. 딱. 아직 안 했어요? 딱. Not yet. 딱. 됐습니까? 아직 안 했다 그랬으니까. 됐습니까? 그 다음에, 예? 좀, 벌써? 벌써? 예? 벌써 숙제 다 했어? 너 벌써 숙제 다 했어? 예? Did you do your homework yet? 너 벌써 숙제 다 했니? 이렇게 물었는데, No, I didn't do my homework yet. 딱. 됐습니까? 벌써 다 했니? 아직 안 했어요. 됐습니까? 자, 이건 미리 예방적 좀 떡밥 던져놓은 거예요. 나중에 현재 완료란 시제 할때 우리가 중요하게 다룰 내용이기 때문에. 됐습니까? 예? 예? 알겠어요? 벌써 다 했어? 예? 응? 예? Not yet. 아직 아니다. 알겠습니까? 오케이. 뭐 그런 거 있고요. 그 다음에 나는 어제 모자를 쓰지 않았고요. 셀리는 강에서 수영하지 않았는데. 근데 웨어의 3단 변신이 좀 까다로웠죠? 그래서 웨어의 3단 변신이 뭐였더라? Where were one? 말은 하는데 스펠링은 생각나는지 모르겠네. 오케이. Where were one? 좋습니까? 오케이. 그 다음에 일반 동사 그 뭐야 그 리더스 뱅크 숙제는 다음 시간에 바로 안 해와도 되는 거 알잖아.
이거는 며칠에 걸쳐서 하잖아. 리더스뱅크 숙제. 응? 선생님이 다음 시간에 그거를 세 개를 한꺼번에 다 나갑니까? 아니잖아요. 좀 하나 정도 해오면 되잖아요. 예. 오케이. 됐습니까? 친구 또 왔어? 어디 갔는데? 오케이. 자, 그 다음에 일반 동사 과거형의 의문문이랍니다. 넘어가겠습니다. 그렇잖아. 됐습니까? 너는 갔어, 이거 하는 거잖아. 그렇죠? 너는 가르쳤었다. You taught인데. 너는 가르쳤었니? 하고 싶으면? Did you teach? 그렇죠. 너는 했었다. You did. 넌 했었니? 그렇죠. 아이고, 드디어. 이거 하는 거잖아요. 됐습니까? 거기다가 뭐. Did you walk to school yesterday? Yes, I did. No, I didn't. 그러면, 뭐, 이것만 해볼까요? 예를 들어서, 여기다가 파란색 칠했어. 됐습니까? 그럼 요렇게 볼 건데, 요렇게 볼 건데. 여기 파란색 칠하면, 여기 파란색 칠할 수 있는 거또 있나요? 그렇죠, 여기 있네요. 그렇죠? 파란색 칠한 건 뭐? 조동사. 그렇죠? 의문 조동사. 조동사 뒤에 동사의 원형. 그 다음에 여기에는 생략됐죠. No, I didn't walk to school yesterday. 조동사 뒤에 동사의 원형. 됐습니까? 그렇다면 얘는 다른 녀석인데, 그러면 저세개 중에서 몇 번째 거예요, 얘는? 세 번째. 그렇죠? 그러면 뭐 대신 왔단 얘기고 얘는 뭐 대신 왔어? Yes, I 그렇죠? walked to school yesterday. 얘는 대동사고 나머지 애들은 조동사라고. 됐습니까? 오케이. 그래서 얘는 뭐 대신 왔어요? Did she send an email to you? 그녀가 너한테 이메일 보냈니? 그랬더니 Yes, she did. 보냈다고 얘기했고 얘는 뭐 대신 왔어요? Yes, she. 자, 이 속에 얘가 들어가면 뭐가 튀어나옵니까? Send. 그렇죠. Yes, she sent an email to me죠. 그렇습니까? 그럼 여기 뭐가 생겼습니까? No, she didn't send an email to me. 그렇습니까? 대동사니까 얘 대신에 오고, sent an email to me. 얘는 생략된 거고, 조동사니까 뒤에 동사 원형이 있고요. 이런 거다 했던 거죠? 그렇습니까? 예, 또 새롭나요? 자, 그 다음에 이제 뭐 얘기하고 있냐? 의문사가 있을 때는 뭐 의문사가 있는 의문은 yes, no로 대답하지 않는다. 당연한 얘기하고 있습니다. 그렇죠? 너 어제 어디 갔었니? 그런데 그래. 때리고 싶잖아. 있습니까? 아, 너 어디 갔었냐니까? 아니? 있습니까? 그래서 뭐 what did you do last Sunday? 자, 일부러 do를 썼네요. 뭐 했니? 지난주 일요일날 뭐 했니? I went to the zoo with my family. 가족과 함께 어디 갔다. 오케이. 그래서 뭐 특별한 거 없고요. 프레젠트가 명사로서는 무슨 뜻이에요? 그렇죠. 명사로서는 선물이죠. 근데 얘 형용사로서 뜻 하나만 찾아주세요. 프레젠트가 형용사로서는 무슨 뜻인지. 오케이. 그 다음에 워크 봤으니까 우리 3단면 해보자. 그래서 원형은 wake, walk. 그렇죠. 아이고. wake, walk, walk은. 많이들 틀리셨었죠? 그러니까 이건 알죠? 빨리 하세요. 그 다음에 뭐텔 나온 김에 그거 해볼까? 텔의 3단면신? 텔 told, told죠. 그 옆에 있네. 그다음에 너는 에밀리와 함께 점심 먹었니? 빌이 이 그림을 그렸니? 이 그림 뭐라 하면 될까? This picture 하면 되겠죠.
하필이면 자 글이다는 P도 있고 D도 있는데 여러분은 D를 써주세요. 그 다음에 여기에 응그레라는 거할때 디드가 쓰입니까? 디든트가 쓰입니까? 디드가 사용되겠죠. 그럼 이 디드가 뭐 대신 왔는지도 얘기해 주세요. 뭐? 어? 너무 그렇게 막 째려보지 마시고요. 자, 지금까지 하고 쭉줄 끄면 되겠죠. 그렇죠? 줄 쫙, 여기다 줄쫙 끊고. 그렇죠? 이렇게 해서 화살표 위로 하고 지금까지는 뭐? 지금까지는 뭐? 과거 시제. 지금부터는 뭐? 진행형 시제. 그러니까 전혀 다른 얘기 하는 겁니다. 됐습니까? 오케이. 과거 시제는 두 가지가 있었죠. 뭐랑 뭐? 비동사의 과거형은 was, were에 대한 얘기했고요. 그다음에 일반 동사의 과거형은 did에 대한 얘기했습니다. did가 들어갔을 때 규칙적으로 변하는 애도 있었고 불규칙한 애들도 있었고 이런 얘기했고요. 지금부터는 동사에다가 뭐 붙이는 거? ing 붙여서 두 가지 뜻인데 그 중에서 뭐뭐 하는 중인 뭐뭐 하는 중이다 할거 아니에요. 뭐뭐 하는 것 말고요. 자, 그래서 뭐말 잘했어요. 아, 그 시험 문제 많이 나오는 것 중에 하나가 뭐냐면 어떤 글 속에 있는 ing에다가 밑줄을 딱 걸었습니다. 저도 뭐 리더스뱅크 할때 많이 하는 거잖아요. 그렇죠? 저도 ing 밑줄 걸었고 얘랑 똑같은 쓰임새인 ing를 골라라라는 것은 이거 둘중 뭐인지 여기에 있는 얘도 파악하고 다섯 개의 선택지 속에 있는 ing도 둘중 뭔지 할줄 아는 거 그거 파악하는 겁니다. 됐습니까? 그래서 미리 뭐 ing에 대해서 그 얘기부터 먼저 좀 하고 나서 그러니까 ing가 뭐뭐 하는 중인이라는 뜻만 있는 거 아니에요. 그래서 예를 들어서 뭐두 개가 있는데 똑같은 러닝이 사용됐죠. 그렇죠? 그래서 똑같은 러닝 중에서 어떤 시인 건 1번이야, 2번이야, 아니면 둘 다야. 뭐 선생님이 함정으로 둘다 어떤 시로 만들어 놓을 수 있죠. 그러니까 다른 말로 하면 달리는 것이 아니고 달리고 있는, 달리는 중인 이란 뜻이 된건 뭐냐 이 말. 오케이, 2번 러닝맨. 오케이, 러닝맨 뭐 뜻이에요? 달리는 사람이라는 뜻이죠. 달리는 사람. 그럼 얘는 얘를 보고 뭐라고 하느냐? 동명사라고 해요. 현재 분사라고 해요. 현재 분사라고 학교에서 배운 대로 어떤 시를 했단 말입니다. 러닝 머신. 그럼 달리고 있는 기계입니까? 헬스클럽과 여러분 헬스클럽이나 뭐 집에 러닝머신 있는 사람들도 있을 수 있고 뭐 어쨌든 집에 만약에 러닝머신이 있으면 집에 이제 학교 마치고 학원 마치고 집에 가면 러닝머신 막 뛰어다니고 있죠. 그러니까 얘는 얘랑 똑같이 생겼지만 똑같은 게 아니란 말이에요. 얘는 뭐하고 똑같은 말이냐? 이 뜻이에요. Machine for running. 그럼 Machine for running 하면 뭐하 달리 는 것을 위한 기계. 달리고 있는 기계가 아니고, 달리는 것을 위해서 만들어진 기계. 달리기를 위한 기계란 말이야. 달리기를 위한 기계. 그러니까 똑같이 생겼는데, 얘는 동명사라고 하고요. 얘는 현재 분사라고 한단 말이야. 그러니까 이거를 똑같이 생겼으니까, 똑같이 생겼는데 쓰임새가 같아 달라. 다르잖아요. 그러니까 여러분들 학교에 있는 그 사람들이 이걸 가르쳐 주고 나면 계속해서 시험 문제 내는 거란 말이야. 알겠습니까? 그래서 구분할 줄 알아야 된다는 거. 지금은 뭐뭐 하는 중인으로 쓰였을 때 되는 얘기입니다. 자, 그래서 진행형 시제는 뭐뭐 하고 있다, 뭐뭐 하는 중이다 라는 뜻으로 계속되는 동작이나 상태를 나타내며 쓰는 방법은 비동사 플러스 동사 원형에다가 ing를 붙여 쓰는데 그런데 ing 만드는 방법에 대해서 선생님이랑 했어요? 안 했어요? 됐습니까? 그 중에 이런 거 조심하자 이런 거 있었죠. 그렇죠. 여기 ing 붙이면 뭐가 된다? lying. 이런 게좀 어려웠었죠? 그렇죠? 뭐그 외에 다른 규칙들도 뭐 잠깐 여러분들도 그새 까먹었잖아 당연히. 그렇습니까? 그래서 일단은 기본적으로 eat, eating, watch, watching, study, studying처럼 ing 그냥 붙이면 된다. 됐습니까? 근데 e로 끝났으면 e는 어차피 소리가 안 나니까 e 빼고 ing 붙이면 된다. 됐습니까? 그 다음에 단모 단자면 마지막 녀석을 한번더 쓴다. 그래서 뭐 이거는 시험 문제 많이 나와요. 이거.
어떻게 해놓고 일부러 이렇게 해놓고 맞냐 틀렸냐 시험 문제 많이 나옵니다. 됐습니까? 이거 틀렸다는 거. 이렇게 써 있으면 뭐 생긴 거좀 이상한데? 뭐좀 애가 좀 뭐가 뭐 2% 부족해 보이는데? 아, N이 하나 빠졌네. 됐습니까? 많이 써보고 많이 봐야 되겠죠. 익숙하게 만들어야 됩니다. 세팅. 그 다음에 이제 I, E, Y, I, N, G 이런 것들 하는데요. 그런데 일단 선생님 기억나는 것 중에서 이게 맞는 거예요. 이게 맞는 거예요. 아, 이거보다 좀더 활자로 보여주는 게 좋겠다 이거. 이게 맞을까? 이게 맞을까? 엄마야. 둘 중에 어느 게 맞다? 그렇죠. 이게 맞는데 왜냐하면 이거 뭐에다가 ing 붙인 거냐면 컴에다가 붙였죠. 그럼 거기에 두 번째 규칙에 뭐라고 나와 있어요? 뭐로 끝나면 그렇죠. E로 끝나는 경우 E 빼고 ing 한다고 했잖아요. 알겠습니까? 그러니까 이런 건 없어요. 알겠습니까? 거꾸로 이런 건 없어요. 알겠습니까? 이렇게 해야 되는 거죠. 그러면 컷에다가 ing 붙여볼까? 컷에다가 ing 붙이면 커팅 하겠죠. 그렇죠? 근데 그렇죠. 잘 노려봤습니다. P가 하나 빠졌죠. 그렇습니까? 뭐 이런 거 조심해야 되고 첫 번째 조심해야 될건 그거. 그 다음에 여기에다 ing 붙이면 밀려야 되나요? 물을 자꾸 I로 고치고 뭐 하는 거 많이 봤지. 그쵸? 근데 ing 붙인 건 전혀 관계가 없어. 자, 여기서 보다시피 y로 끝다는 거에 대한 뭐 규칙에 대한 설명이 있습니까? 전혀 없죠. 근데 s를 붙이는 거할 때, 명사에 s 붙여서 복수형 만들 때도 뭐 패밀리가 패밀리즈 될때 I E 했었죠. 그쵸? 그 다음에 스터디 동사에다가 he study가 아니고 he studies 만들 때도 I E 했었죠. 그건 다 S 붙이는 규칙에 Y로 끝날 때에 대한 얘기입니다. ING 붙일 때는 Y로 끝나든 말든 상관없어요. 그냥 ING 붙이면 돼요. 알겠습니까? 예, 여러분 오해하기 쉬운 부분들 짚어드렸고요. 그렇지만 일단 기본적으로 ing 붙이는 거에 대한 얘기 쭉 하고 있고요. 그 다음에 빈칸 동사에 알맞은 형태로 써라. 뭐 모르는 단어. 자, along 나왔네요. along은 제가 지금 말씀드리면 몇 번째 얘기하는 거냐면은 다섯 번째 말씀드린 아니다 네 번째. 너무 많이 튀겼네. 네 번째 along이 뭔 뜻이었더라? 아이고 잘하네. 따라 가자입니까? 동사입니까? 오케이 뭐뭐를 따라서. 오케이. Along the river가 어떤 질문에 대한 대답 만들고 있습니까? Along the river 덩어리가 where를 만들고 있죠. 그 강을 따라서. 그러면 along은 전치사란 말이야. in이나 on이나 at이나 about 같은 전치사입니다. 따라가다가 아니에요. 니네 학교에 친구들 중에도 분명히 with을 뭐뭐를 가지고 있다 이렇게 해석하는 애들이 있는데 절대 애가 가지고 있다라고 해석될 수가 없죠. 됐습니까? 그것 똑같이 along도 따라가다가 아니에요. 뭐뭐를 따라섭니다. 전치사. 오케이. 우리가 바이올린 연주하고 있고 테드는 그의 자동차를 운전하는 중인데 자, 그 다음에 여기에 잠깐 보면 이 중요한 거를 이렇게 짧게 설명해놨네? 오케이. 그래서 지금 이제 선생님이 갑자기 벌떡 일어나겠죠. 지금 소유나 상태를 나타내는 동사 have, know, love, like 등은 현재 진행형을 쓸 수가 없고 어쩌고저쩌고 이렇게 하고 있잖아요. 선생님 잠깐 지금 이거 설명 이거 이제 설명하려고 하는데 갑자기 벌떡 일어나서 뭐 하겠어요? 이거 지금 설명할 건데 선생님 벌떡 일어나서 뭐할것 같아요? 그렇죠. 잘안 해요. 됐습니까? 불을 껐다 켰다 하겠죠. 됐습니까? 자, 여기에 대해서는 선생님이 뭐라 그랬냐? 일단 뭐부터 설명했냐? 여기 여러 가지 것들이 많은데요. 내가 뭐부터 설명했냐면 have부터 설명했는 거 기억나시죠? 그렇죠? 그래서 have가 뜻이 여러 개가 있는데 그중에 무슨 뜻일 때 가지다라는 뜻일 때 내가 책을 사고 있는 중일 수도 있고 읽고 있는 중일 수도 있고 쓰고 있는 중일 수도 있고 팔고 있는 중일 수도 있고 들고 있는 중일 수도 있지만 가지고 있는 중일 수는 없다 그랬죠. 내 거면 내 거고 아니면 아닌 거지. 가지고 있는 중일 수는 없다 그랬어. 됐습니까?
그러면서 내가 뭐라 그랬냐? 너의 뜻이 뭔데? 알다란 뜻인데, 알다란 뜻을 영영풀이하면 무엇을 가지고 있다? 뭐뭐에 대한 지식을 갖고 있다란 뜻이라 했죠. 그러니까 내가 예를 들어서 미분적분에 대한 지식을 갖고 있으면 갖고 있는 거고, 안 갖고 있으면 안 갖고 있는 거지. 가지고 있는 중일 수 없다 그랬죠. 그래서 I am knowing you. 난 너를 알고 있는 중이야. 안 된다 그랬어. 우린 서로 알아가고 있는 중이에요. 라고는 하죠. 하지만 영어에서 그게 안 된단 말이야. 맞습니까? 그건 사실 다른 표현 방법이 있고요. We get to know. 뭐 이런 식으로 표현합니다. 자, 어쨌든 지식을 갖고 있다니까 안 되고. 그러면 또 like나 love도 똑같이 비교하면 like, love 뭐 비슷한 뜻인데 뭐뭐를 좋아하는 마음을 갖고 있다죠. 그렇죠? 그러니까 얘도 뭐 I am liking you. I am loving you. 이런 거안 된단 말이야. 그렇습니까? 좋아하면 좋아하고 싫어하면 싫어하는 거지. 좋아하는 중일 수는 없단 말입니다. 전부 다내 안에 뭐 들어있다? have의 뜻을 갖고 있는 단어들. 그렇습니까? 그럼 여기에 빠져 있는 게 있는데 그게 뭐였냐면은 어? 뭐 괜찮아. 말해봐. shut? shut은 닫다인데 닫고 있는 중일 수 있습니까? 그렇죠? 닫고 있는 중일 수 있죠, 이건. 됐습니까? 오케이, 좋아요. 유로 시작하는 뭐가 있었는데? 오케이, 만화에서 보충 뭐. 뭐 이런 거 있잖아. 언더스탠드. 미안합니다. 정보같이 안 들려서. Understand. 뭔 뜻이에요? 이해하다. 이해한다는 얘기는 뭐에 대한 지식을 가지게 되었다는 얘기인 거죠. 그렇습니까? 그러면 또 B로 시작하는 것도 있었는데. 시작하는 중일 수 있죠. Believe. Believe는 뭐뭐에 대한 믿음을 가지고 있다는 얘기잖아요. 그렇습니까? 이렇게 쭉 얘기하다가 갑자기 내가 안녕하세요. 벌써 59분이네. 이거는 끝까지 설명해야 됐습니다. 중요하기 때문에. 자, 이런 표현 된다고 했더라? 안 된다고 했더라? 'Be quiet, I'm thinking.' 또 있고요. 그 다음에 'I am.' Thinking that he is kind. 자, be quiet, I'm thinking. 돼요, 안 돼요? 되죠? 그쵸? 이거 뭐로 바꿔 쓸수 있다 했냐면, I am. 됐습니까? 생각 중이니까 조용히 하다. 됐습니까? 근데 I am thinking that he is kind는 안 된다 그랬어. 그쵸? 왜냐, 왜안 되느냐 하면, 이거니까. 됐습니까? 자, 난뭘 갖고 있대요? 의견을 갖고 있대죠. 그가 어떻다는 의견을 갖고 있대요? 그렇죠. 그가 친절하다는 의견을 갖고 있다라는 얘기니까. 그러니까 이렇게 표현하면 안 된단 말이야. 됐습니까? 그러니까 생각하다가, 그 생각하다가 어떤 의견을 갖고 있다라는 뜻일 때는 갖고 있다니까. 나는 그가 착하다고 생각하는 중이야가 안 된단 말이야. 근데 조용히 해. 난 생각 중이야는 된단 말이야. 뜻에 따라 다르다. 그래서 have가 먹다나 I am having a good time. 난 즐거운 시간을 보내는 중이다. 일 때는 얼마든지 된다 했습니다. 됐습니까? I am having dinner도 된다 했어요. 하지만 I have a book을 I am having a book으로 바꿔 쓸 수는 없다라는 얘기를 했었고요. 그러니까 여기에 뭐 I am having a pet은 안 되지만 I am having breakfast는 I am eating breakfast하고 같으니까 된다라는 얘기했고 중요합니다. 됐습니까? 오케이, 여기까지 수고했습니다. 오케이.